노래 제목은 내가 항상 너한테 하고 싶었던 말인데 내가 못하는 말이야 나는 너말대로 낭만이 없는 사람이라서 내가 못한다 진짜 입 밖으로 꺼내지 못하겠어 그래서 내가 노래를 해줄게 알았어 저 정말 오빠가 무슨 노래를 할지 정말 궁금했거든요 평소에 저한테 하고 싶었는데 못했던 말이라고 했잖아요 저한테는 사랑이라는 말이 최고난도의 애정표현이었단 말이에요 저희 둘은 이제 그거까지 다 해서 어려울 게 있었나? 생각이 들어서 도대체 무슨 말이지? 궁금했는데 서로 마음을 못 이겨 서로 마음을 못 이겨 참 못들던 어둠 품을 또 견디고 딱 노래가 나오자마자 뒤통수를 한 대 맞은 것 같았어요 제목을 알고 있으니까 내 절망과 상관없이 무심하게도 아침은 날 깨우네 내 곁에 있어줘 내 곁에 있어줘 내게 머물러줘 네 손을 잡은 날 놓치지 말아줘 이렇게 네가 한 걸음 멀어지면 내가 한 걸음 더 가면 되잖아 내가 한 걸음 더 가면 되잖아 내겐 내가 없어 난 자신이 없어 네가 없는 하루 견딜 수가 없어 이제 뭘 어떻게 해야 할지 모르겠어 네가 없는 나 네가 없는 나 그냥 날 안아줘 나를 꼭 안아줘 달라 오빠가 이런 말을 나한테 하고 싶었었구나 가사가 이제는 제가 해줄 수가 없는 것들을 말하니까 진작 말해줬으면 더 많이 안아줬을 때 못된 말만 한 게 되잖아요 표현도 알았다 악만이 없다 이렇게 몰아붙이고 했었는데 너를 사랑해 긴 침묵 속에서 소리내 외칠게 어리석고 나약하기만 한 내 마음을 안아줬을 때